마킹이 편하겠는데 별로 안 편한데? 이럴 때 가가지고 이게 아니 들고 가는 거보다 한번 알았다고 모르겠다는 얘기고 아니면 안 돼. 이거 먼저 지나가 그러면 안돼 가까이 가서 내가 내려줄게 저기서 내려줄게 아니 그렇지 아니 그렇지 곤충 박사 이게 형씨 날씨 더운데? 어쩌지? 근데 왜 반바지 차림했어? 어제였나? 뭐?
저기 아버지 저 의사 전방은 어디야? 아니 누군지 몰라. 그래서 이렇게 엎드려가지고 깜짝 놀랐어. 그럴 수도 있지 뭐. 맞춰봐. 이게 그래? 탁구는 알아? 탁구는 알아? 아 옛날이어가 아니고? 아니 방송님의 아버지 방송님의 누군가 돌아가셨나 보네. 아니 그렇지. 대단한 모니터 한번 내려가서 요즘 저거 청소하고 싶어야 되는 거 아니야? 아 하고 혼난다. 기둥이 한대 쳐주지. 아, 저 강아지가 얼마나 착한가. 여기서 조그만 강아지. 이렇게 착한 강아지가 돼야지. 너 이렇게 힘드네. 좀 걸어볼게. 저기 아저씨가 저기 가서 걷게 해주세요. 이렇게 뒤를 봐. 오줌 싸고 싶은 것 같은데? 어우, 사람 없는데. 여기 있어.
가면 여기 오니까 폴리우레탄이 깔려 있어가지고
나온 부분은 다 잘라버려? 아니, 여기만 원래 이렇게 잘라서 연결하는 거 아니야? 수술을 잘라서 공소가 하고 나머지 이제 잘 붙이는 거 그냥 여기만. 세수까지 될까? 여기. 그냥 바꿔서. 한 바퀴 돌지 말고 그냥 그냥 이렇게 가면 되는 중앙공원 넓은 틀에 가? 그래. 헬스장? 편한 대로 해. 아니, 나는 그냥 있는 거라고. 아이고, 목 자체가 손도 못 쓰면 저렇게 한 바퀴, 저기서 잠깐 씻고, 그걸로 해서 나선공으로 해서. 한 바퀴 돌지 말고. 수영장 밖에 없는 거 아니야? 중앙공원 이렇게 그냥 있었기 때문에 그러지. 그냥 답이 없어. 이게 뭐 스트레스 되게 그러니까. 그럴까? 또 이쪽으로 갔네. 나이 들어보니 걷는 폼도 오느라고 얼굴도 허옇고. 걷지를 못하잖아 지금. 이거 안 돼, 안 돼. 해야 돼, 이제. 힘들어. 사람은 좋아하는 거. 서울을 전화를 어디가 들거든요. 하룻밤에 법무성 주고. 내가 서울을 어디 못 가야지. 내가 돌아온 쓴맛을 보여야 되는구만. 정말 행복한 시간을 보냈는데 엄마가 지금 예쁘게 꾸며놨네. 어? 엄마가 아주 예쁜 옷을 꾸며줬어. 근데 아빠랑 만났어. 엄마도 고생하고. 엄마는 엄마는 그리고 혼자만의 시간을 가지려고. 다 오면 아빠들이 준비해줬지. 사진 있잖아. 엄청 오를 것 같은데. 가격 엄청 오를 것 같아. 안 먹을 순 없지. 그걸 싸게 먹는다는 거지. 올라보니까 이제 다른 거 먹으려면 더 비싸니까 그걸 먹자는 거지. 이게 라면 없으면 빵 먹으면 된다는 거랑 똑같네. 이게. 그러니까 옛날에 그랬잖아. 라면 없으면 다른 거 먹으면 되죠. 강아지,
이게 임원파과 임원 농대가 있어 농대가. 그러니까 농대를 가야 되죠. 농대 가서 여러 개 그러니까 무슨 뭐 다양한 걸 배우는 거 아니야? 아니 농대 가서 뭐 대전기사를 따거나 뭐 이런 거 있는 거. 같이 갈까? 내년 여기는 딴 나라 비싸. 아니 내년에 입학하는 걸로 부부대학생이 된 CC가 되는 캠퍼스 스터디는 학교 나가지 않을까. 그거 나간다니까 1년에 방학 때 몇 번 간다니까 대면 강의를 몇 번 해요. 그리고 이 아니 이거 공들이 내가 봤을 때 앞으로 이제 세계화의 러시아가 중국이랑 러시아가 세계화의 찬물을 끼얹었어. 그래가지고 더 이상 세계화라는 건 없어. 그러다 보니까 아이고 착하네. 안녕하세요. 그래서 그 세계화라 이게 없어져가지고 이제 모든 나라는 각자 고생을 해야 되는 거야. 옛날에는 역할을 분담하면서 자원도 공유하면서 같이 살았는데 이제 그런 게 없어지는 거야. 다시 신패권주의로 살아가고 중국이랑 러시아, 미국, 서방 해가지고 줄 세우기를 시작한 거야. 그러면 제일 먼저 문제가 되는 게 뭐냐? 자원의 무기화가 시작된다는 거야. 농업을 하면은 먹고는 살 수 있어. 자기네 나라가. 그러니까 이제 그리고 첨단 기계들은 다 희소 원소들을 필요로 하고. 그래서 석유도 사실 나중에 하는 게 아니고 시기가 있다고 그랬지. 자기는 먹거리래 나는 원으로 그래서 이제 맞아 이제 농업을 배우면 적어도 농사를 지을 땅은 없어도 어쨌든 농업 기술이 있으니까 방법을 찾겠지. 산속에 터전민이 되는 아이가